마술사 앞에서 맹문제 내가 나의 눈을 속이니 얼마나 다행인가 나의 눈이 나에게 속으니 얼마나 다행인가 내 눈에는 문이 열려 있지 않았다 속는 것을 원수처럼 증오했다 나는 윤리적이지 않고 이타적이지 않고 정치적 실천도 하지 않으면서 속지 않으려고 했다 나의 후원자에게도 나의 수첩에도 나의 사랑에도 나의 약속에도 속지 않으려고 했다 나는 전설같은 좌표도 등뿌린 이념도 가혹한 부끄러움도 바다를 품은 연대도 속이면서 속이려고 했다 비어있는 손으로 꼭두각시의 권위로 관념적인 수식으로 어설픈 변명으로 속이면서 속지 않으려고 했다 내가 나의 눈을 속이니 얼마나 다행인가 나의 눈이 나에게 속으니 얼마나 다행인가